중국 드라마 대사를 예문으로 성어 성츠젠용을 배워보도록 하겠습니다. 글자 그대로 아껴서 먹고 절약해서 사용하다, 아껴 먹고 아껴 쓰다, 절약해서 생활하다 입니다. 吃的和用的都很节俭. 먹는 것과 쓰는 것 모두 아끼고 검소하게 하다. 形容日子过得非常节省. 생활을 매우 절약해서 하는 것을 나타냅니다. 여섯 개의 드라마 예문을 자막 없는 원본으로 두번 해석을 살펴본 후에 자막 있는 동영상으로 두번 각각 다 보고 난 후에는 여섯 번씩 반복해서 외워보도록 하겠습니다. 듣기를 연습하실 때는 정상 속도로, 따라하면서 외워보실 때는 0.75배속으로 하시면 좋습니다. 엄마가 자꾸 교정기 씌워주려고 해요. 이가 굉장히 험해서 사회생활을 할 수 없을 지경인 거죠. 니마也是为你好. 너희 엄마도 다 널 위해서 그러는 거지. 니마你还不了解吗? 너희 엄마를 네가 몰라서? 她天天省吃俭用的不就是为了给你省出个牙套钱吗? 너희 엄마가 날마다 아껴 쓰고 아껴 먹고 하는 것들 모두 다 아껴서 너희 그 교정비 비용을 만들려고 하는 거 아니냐. 你妈也是为你好，你妈你还不了解吗？大前天省吃俭用的，不就是为了给你省出个牙套钱吗？你妈也是为你好，你妈你还不了解吗？大前天省吃俭用的，不就是为了给你省出个牙套钱吗？ 对于为了补给你们咱增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了？他非说是你们家给的彩礼钱。对于为了补给你们咱增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了？他非说是你们家给的。 彩礼钱. 중국과 한국의 제일 큰 결혼 풍습 차이는 彩礼일 것 같은데요. 한국은 여자가 남자 측에 혼수를 해가지만 중국은 남자 쪽에서 여자 측에 彩礼钱을 줍니다. 현금으로 줘요. 이 돈을 많이 줄수록 이 결혼을 환영한다. 며느리를 환영한다 라는 뜻이라고 하지요. 같이 일하던 중국인 선생님 한국으로 시집 왔을 때 자기를 얼마나 무시하면 돈을 한 푼도 안 주냐고 펑펑 울었던 기억이 납니다. 多云为了不给你们家增加负担. 우리 집 多云이 자네 집에 부담을 주지 않기 위해서 一分钱彩礼都没要是不是? 납채금, 그러니까 남자 쪽에서 결혼할 때 주는 현금을 하나도 안 받았지 않느냐. 还把自个儿省吃俭用攒下来的 2万多块钱交给家里了. 게다가 자기가 아껴 쓰고 아껴 먹고 해서 모았던 2만여 원을 집안에 내놨다. 他非说是你们家给的彩礼钱. 그리고는 기어이 말하기를 자네 집에서 준 납채금, 남자 쪽에서 주는 돈이라고 얘기를 했어. 이혼하려는 딸과 사위를 화해시키려고 애쓰는 중입니다. 对于为了补给你们咱增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了？他非说是你们家给的彩礼钱。对于为了补给你们咱增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了？他非说是你们家给的。 彩礼钱，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？
他说他爸生病，自己省吃俭用照顾他爸，相反天天啊。况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，自己省吃俭用照顾他爸，相反天天啊。况且我去医院看过，这也是大笔钱呐！你怎么连个借条？ 你都不让他给你打呢?그 정도면 굉장히 큰 돈인데, 어떻게 차용증도 그녀더러 너한테 끊어주라고 하지를 않았느냐? 동생의 여자친구가 돈을 떼어먹고 도망간 상태입니다. 他说他爸生病,自己省吃俭用照顾他爸. 그녀가 말하길 아빠가 병이 나서 아껴먹고 아껴쓰고 하면서 아버지를 돌본다고 하더라고요. 샤오간天地야. 효성스러워서 천지를 감동시킬 정도 아닙니까? 감동스러울 정도로 효성스러웠다. 况且我去医院看过. 게다가 내가 병원에 가서 직접 병드신 아버지도 본 적이 있고 해서. 这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，自己省吃俭用照顾他爸，相反天天啊。 况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，自己省吃俭用照顾他爸，相反天天啊。况且我去医院看过，可这姑娘省吃俭用，每个月水电费、伙食费一分都不少交，生生变成了我爸我妈催我自强的教科书。可这姑娘。 省吃俭用，每个月水电费、伙食费一分都不少交，生生变成了我爸我妈催我自强的教科书。可这姑娘省吃俭用，每个月水电费、伙食费一分都不少交。 우리 부모님이 그 아가씨를 딸처럼 귀여워하는데도 이 아가씨는 아껴 쓰고 아껴 먹고 하면서 매달 전기비, 물세, 식비 이런 거를 한 푼도 적게 내질 않았어요. 生生变成了我爸我妈催我自强的教科书. 생생하게 완전 뭐 그대로 강조용법이죠. 우리 엄마 아빠가 나를 자립하도록 재촉하는 교과서가 되어버렸어. 自强 스스로 알아서 잘 살아나가는 거죠. 可这姑娘省吃俭用，每个月水电费、伙食费。 一分都不少交，生生变成了我爸我妈催我自强的教科书。可这姑娘省吃俭用，每个月水电费、伙食费一分都不少交，生生变成了我爸我妈催我自强的教科书。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。 我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱一半给我妈当家用，一半我都攒起来了。 매달 아껴 쓰고 아껴 먹고 한 그 월급. 집세 내고 생활비 쓰는 것 말고는 매달 돈을 절반은 엄마에게 생활비 쓰라고 드리고 절반은 다 저축을 해뒀어요. 我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费。 我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。这回不太回来，我再给我买两份回来。省吃俭用那些钱，全花我身上。哎呦，我闺女不理我喽。这回不太回来，我再给我买两份回来。 省吃俭用那些钱，全花我身上。哎呦，我闺女不理我喽。
한 사람한테는 맞다리고 한 사람한테는 누나고 이런 집안의 마지한테 완전 등에 빨대에 꽂아서 뺏어 먹다가 이제 내쳐진 그런 상태인 거죠. 매회 출차에 回来, 他都给我 买两瓶回来. 매번 출장 갔다 올 때마다 술 몇 병씩 나한테 사다 주곤 했는데 省吃俭用那些钱全花我身上了. 누나가 아껴 쓰고 아껴 먹고 해서 모은 그 돈을 순전히 나한테 썼었는데 我闺女不理我了. 이제 우리 딸이 나를 상관도 안 하게 됐네. 你妈你还不了解吗？打点贴，省吃俭用的，不就是为了给你省出个牙套钱吗？你妈也是为你好，你妈你还不了解吗？打点贴，省吃俭用的，不就是为了给你省出个牙套钱吗？ 你妈你还不了解吗？打点贴，省吃俭用的，不就是为了给你省出个牙套钱吗？你妈还好像给我戴牙套。你妈也是为你好，你妈你还不了解吗？打点贴，省吃俭用的，不就是为了给你省出个牙套钱吗？ 对于为了不给你们家增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了？他非说是你们家给的彩礼钱，对于为了不给你们家增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了？他非说是你们家给的。 彩礼钱，对于为了不给你们家增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了，他非说是你们家给的彩礼钱，对于为了不给你们家增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了。 他非说是你们家给的彩礼钱，对于为了不给你们家增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了。他非说是你们家给的彩礼钱，对于为了不给你们家增加负担，一分钱彩礼都没有，是不是？还把自个儿省吃俭用攒下来的2万多块钱交给家里了。 他非说是你们家给的彩礼钱，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，啊，自己省吃俭用照顾他爸，小款天地啊！况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，啊，自己省吃俭用照顾他爸。 小款天地啊！况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，啊，自己省吃俭用照顾他爸，小款天地啊！况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，啊，自己省吃俭用照顾他爸。 小款天地啊！况且况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病，啊，自己省吃俭用照顾他爸，小款天地啊！况且况且我去医院看过，这也是大笔钱呐！你怎么连个借条你都不让他给你打呢？他说他爸生病。
可这姑娘省吃俭用，每个月水电费伙食费一分都不少交，生生变成了我爸我妈催我自强的教科书。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。我每个月省吃俭用的工资，除了房租和生活费，我每个月的钱啊，一半给我妈当家用，一半我都攒起来了。这回不太回来，我给我买两份回来。省吃俭用那些钱全花我身上。哎呦，我闺女不离婚喽。这回不太回来，我给我买两份回来。省吃俭用那些钱全花我身上。哎呦，我闺女不离婚喽。这回不太回来，我给我买两份回来。省吃俭用那些钱全花我身上。哎呦，我闺女不离婚喽。这回不太回来，我给我买两份回来。省吃俭用那些钱全花我身上。哎呦，我闺女不离婚喽。这回不太回来，我给我买两份回来。省吃俭用那些钱全花我身上。哎呦，我闺女不离婚喽。这回不太回来，我给我买两份回来。省吃俭用那些钱全花我身上。哎呦，我闺女不离婚喽。